ແມ່ฉันมาจากประเทศลาวอีกแล้ว อะไรครับเนี่ย ตั้งแต่รู้ทางมาก็มาใหญ่เลยค่ะทุกคน เดือนที่แล้วก็เพิ่งกลับไป เดือนนี้มาอีกแล้ว โอ้ มันจะเกินไปไหมแม่ มาบ่อยเกิน วันเนี้ยพี่น้องเราก็มาครบหน้าครบตาเลยนะคะ น้องเอวานี่ก็คืองอแงเลยค่ะ ร้องไห้ใหญ่เลย ใครเอาก็เอาไม่อยู่ แม่ก็ได้แต่นั่งมองนะคะทุกคน ทำอะไรไม่ได้เลยค่ะ วันนี้แม่ทำกับข้าวรอแก้วเลิกงานนะคะ แม่ทำเป็นแกงหน่อไม้ใส่เห็ดเผาะแม่ทุกคนเอ้ย แซ่บบักคักเลย ใส่เห็ดเผาะยังบ่พอเด้อ ใส่หมูสามชั้นพร้อม ว่าแต่อีแม่มายามใดนะ แก้วกินข้าวนี่น้ำหนักขึ้นเป็นกิโล 2 กิโลพุ้นนะ เพราะว่าแม่แก้วเฮ็ดกับข้าวแซ่บแซ่บนะจ๊ะทุกคน บ่มีไผเฮ็ดกับข้าวแซ่บเท่าแม่เฮาแล้วล่ะ เอื้อยอ้ายน้องเขาเจ้ากินแล้วหมดแล้วเนาะจ้า เหลือแต่แก้วผู้เดียว เพราะว่าแก้วมาสาย แก้วเลิกงานมาก็มัวแต่ถ่ายคลิปทำความสะอาดห้อง เฮ็ดนู่นเฮ็ดนี่เฮ็ดนั่น กว่าสิแล้ว มาฮอดก็ประมาณ 3-4 ทุ่มแล้วเนาะจ้า ถามแก้วว่า เอ้ยแก้ว แม่เจ้าอะขึ้นมาจั่งใด เวลามาเยี่ยมลูกเยี่ยมหลาน อีแม่ใส่พาสปอร์ตนี่ล่ะจ้าทุกคน ขึ้นมาเลยเนาะจ้า แล้วอีกอย่างเวลาแม่แก้วมานะ เพิ่นอยู่ได้แป๊บเดียวเพิ่นก็กลับแล้ว อาทิตย์ 2 อาทิตย์ก็กลับแล้วเนาะจ้า บ่ได้อยู่โดน บ่ได้อยู่เป็นเดือนๆ กินแกงหน่อไม้มื้อนี้ หลานก็มาญาดกินเนาะจ้า บอกว่า น้าแก้ว หนูขอกินด้วยได้ไหม เอ้า อยากกินก็กินติล่ะ ผู้ใดห้าม ทุกคนเอ้ย เบิ่งบักแตงทางบ้านแก้วเนาะจ้า หน่วยใหญ่บักคัก นี่เขาเอิ้นว่าบักแตงไฮ่เนาะจ้า มีไผเคยกินบ่ แก้วบอกแม่ว่ามื้ออื่นยำบักแตงให้แก้วกินแด่เด้อ แก้วอยากกินยำ ส่วนน้องบียาก็คือนอนยองหน้าเจ้าของ แต่ละคน แก้วถามเอื้อยว่าหลานที่มานำแม่อยู่ไส คือบ่เห็นลงมาเลย เอื้อยบอกว่าพู้นนอนเล่นโทรศัพท์อยู่ข้างบนห้อง เดี๋ยวแก้วไปนำกันค่ะทุกคน เปิดประตูเข้ามา ป๊าด คือเขียวคักแท้ แก้วก็เลยบอกว่า เบิ่งๆ มาขอถ่ายแด่ดูนะ โอ้ย ความดำความเขียวหายกว่าแก้วมาถ่ายใหม่ๆเลยเนาะจ้า ไผที่บอกว่าครอบครัวแก้วขาวซุคนนี่ มาเบิ่งหลานแก้วเด้อ ดำบักคัก เดี๋ยวใส่สบู่แป๊บเดียวก็ขาวแล้วเนาะจ้าทุกคน